بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لله ما في السماوات وما في الأرض، وإن تبدوا ما في أنفسكم أو تخفوه يحاسبكم به الله، فيغفر لمن يشاء ويعذب من يشاء، والله على كل شيء قدير. آمن الرسول بما أنزل إليه من ربه والمؤمنون، كل آمن بالله وملائكته وكتبه ورسله، لا نفرق بين أحد من رسله، وقالوا سمعنا وأطعنا، غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. صدق الله العظيم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه، صلى الله عليه وعلى آله وصحبه وإخوانه وسلم تسليما كثيرا. أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، السلام عليكم ورحمة الله وبركاته. ޝައްކެއްވެސް ނެތް ގޮތުގަ ޤިޔާމަތް ދުވަހަކީ ބޮޑުވެގެންވާ ދުވަހެއް. އެއީ ޙިސާބާ ޖަޒާގެ ދުވަސް. އެއީ ޢަދުލު އިންޞާފުގެ ދުވަސް. އެއީ މީޒާނުގެ ދުވަސް. އެއީ ޙައްޤަށް ނިޔާތައް ކަނޑައެޅިގެންދާނޭ ދުވަސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ އެދުވަހުން ނިޔާތައް ކަނޑައެޅިގެންދާ ހިނދުގަ، ﷲ ތަޢާލާ އެއްވެސް އަޅެއްގެ މައްޗަށް އަނިޔާވެރިވެ ވޮޑިއެއް ނުގަންނަވާނެ. وما ربك بظلام للعبيد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އިލާހުގެ ޒާތުފުޅުގެ މައްޗަށް އަނިޔާވެރިވުން ޙަރާމް ކުރައްވާފަ. ޤުދުސީ ޙަދީޘެއްގައިވޭ، يا عبادي إني حرمت الظلم على نفسي وجعلته بينكم محرما فلا تظالموا. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިމަން އިލާހު ވަނީ ތިމަން އިލާހުގެ ޒާތުފުޅުގެ މައްޗަށް އަނިޔާވެރިވުން ޙަރާމް ކުރައްވާފައޭ. ފަހެ ތިޔަބައިމީހުން ވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް، އަނެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް އަނިޔާވެރި ނުވާށޭ. ތިޔަބައިމީހުންގެ މެދުގައި ވެސް އަނިޔާވެރިވުން ތިމަން އިލާހު ވަނީ ޙަރާމް ކުރައްވާފައޭ. އެހެންވީމާ ތިޔަބައިމީހުން ވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ. އެދުވަހުން ޤިޔާމަތްދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންގެ މެދުގަ ނިޔާ ކަނޑައަޅުއްވަވާ ހިނދުގަ، ނިޔާ ކަނޑައެޅިގެން ދާނީ ޒައްރެއްގެ މިންވަރަށް ރިޢާޔަތް ކުރެވިގެން. ހެޔޮ ޢަމަލެއް ނަމަ އެއީ ޒައްރެއްގެ މިންވަރުގެ ކަމެއްކަމުގަ ވިޔަސް، ނުބައި ޢަމަލެއް އެއީ ޒައްރެއްގެ މިންވަރުގެ ޢަމަލެއްކަމުގަ ވިޔަސް، އެކަމަށް ރިޢާޔަތް ކުރެވިގެން ދާން އެއްވެސް ކަމެއް ދޫކޮށެއް ނުލެވޭނެ. فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. އެންމެ ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ އެއްވެސް މީހަކަށް އަނިޔާވެރިވުމެއް ނެތް، އެއްވެސް މީހެއްގެ މައްޗަށް ބޭއިންސާފުގެ ނިޔާއެއް ކަނޑައެޅުމެއް ނެތް. އެދުވަސް ނިމިގެން ދާނީ އެންމެންގެ މައްޗަށް ޢަދުލު އިންސާފުގެ ޙުކުމްގެ ނިޔާ ކަނޑައެޅިގެން، އެންމެންނަށް އެމީހަކަށް ޙައްޤުވާ ޙައްޤުތައް ލިބިދީގެން އެދުވަސް ނިމިގެން ދާނީ. ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޢަލައިހިއްޞަލާތު ވައްސަލާމް އެއްފަހަރެއްގަ އަބޫ ޒައްރުގެފާނު ދެންނެވި. އެކަލޭގެފާނަށް މި ފެނިވަޑައިގަންނަވަނީ ޖަނަވާރުންތަކެއް ތަޅާފޮޅާ މަންޒަރު. ފެނިވަޑައިގެން އަބޫ ޒައްރުގެފާނަށް ދަންނަވަނީ، އޭ އަބޫ ޒައްރުގެފާނޭ، މި ޖަނަވާރުންތައް މި ތަޅާ ފޮޅާނީ ކޮން ސަބަބަކާ ހުރެގެންކަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާތޯއޭ؟ އަބޫ ޒައްރުގެފާނުގެ ދެންނެވި، ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައެއް ނުގަންނަވޭ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘު ކުރެއްވި، ولكن ربك يدري. ކަލޭގެފާނުގެ ވެރި އިލާހު، ވެރި ރައްބު މޮޅަށް ދެނެވޮޑިގެންނެވޭ، އެ ތަކެތި އެ ތަޅާފޮޅަމުންދާ ސަބަބު. وسيقضي بينهما يوم القيامة. އަދި ޤިޔާމަތްދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަކެތީގެ މެދުގައިވެސް ނިޔާ ކަނޑައަޅުއްވަވާ، އެތަކެއްޗަށްވެސް ޙައްޤުވާ ޙައްޤުތައް ދެއްވަވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުން މި ޙަޔަވާނުންތައް، ޖަނަވާރުންތައް ވެއްޔަށް ހެއްދެވުމުގެ ކުރިން، އެތަކެތި ފަނާކުރެއްވުމުގެ ކުރިން، އެތަކެތީގެ މެދުގައިވެސް ޢަދުލަށް ނިޔާ ކަނޑައަޅުއްވާ، އިންސާފް ޤާއިމް ކުރެއްވުމަށްފަހުގަ ﷲ ތަޢާލާ އެތަކެތީގެ މައްޗަށް ފަނާވުން ލައްވަވާނީ. ދަޅު ފަޅާފައިވާ ޖަނަވާރުގެ އެ ދަޅުން އެހެން ޖަނަވާރަކަށް އަނިޔާއެއް ލިބިދީފައިވާ ކަމުގަ ވަނީނަމަ، އެ ޙައްޤުވެސް އެ ޙައްޤުވާ ޖަނަވާރަކަށް ލިބިދީފަ، ﷲ ތަޢާލާގެ ޙަޟްރަތުން އެތަކެތިވެސް ފަނާވެ ނެތިގެން ދާނީ. ލޮބުވެތި އަޚުން، މި ބިރުވެރި ދުވަސް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އެބައޮތް. އެދުވަހުން ލޮބުވެތި އަޚުންނާ އުޚްތުން، ބަނގުރޫޓުވެފައިވާ ބަޔަކު ތިބޭނެ. އެއީ ކޮންބައެއްތޯ؟ ޤިޔާމަތްދުވަހުން ބަނގުރޫޓުވުމަކާ ކުރިމަތިލާން ޖެހޭނީ ކޮންބައެއްތޯ؟ ކޮން ސަބަބަކާ ހުރެގެންތޯ ބަނގުރޫޓުވުމާ ކުރިމަތިލާން ޖެހޭނީ އަޅުތަކުންނަށް؟ މީ މިރޭ އަޅުގަނޑުމެންގެ ސުވާލަކީ. މި ސުވާލަށް ޖަވާބު ހޯދަން އަޅުގަނޑުމެން ﷲ ތަޢާލާގެ ވާގިފުޅާ އެކީގަ މަސައްކަތް ކުރާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޞަޙީޙު މުސްލިމްގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ، އެއްފަހަރެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީންނަށް ސުވާލު ދެންނެވި، أتدرون ما المفلس؟ ތިޔަބޭކަލުންނަށް އެނގިވަޑައިގަންނަވާތޯއޭ ބަނގުރޫޓުވެފައިވާ މީހަކީ ކާކުކަން؟ ޞަޙާބީން ވަގުތުން ޖަވާބު ދެއްވި. އެބޭކަލުން ޖަވާބު ދެއްވީ ދުނިޔަވީ މަފްހޫމަކުން، ދުނިޔަވީ ނަޒަރިއްޔާތުން. އެބޭކަލުން ދެންނެވީ، المفلس فينا من لا درهم له ولا متاع. ބަނގުރޫޓުވެފައިވާ މީހަކީ އެއީ، އެމީހެއްގެ އަތުގަ ދީނާރެއް، ދިރުހަމެއް، ރުފިޔާއެއް، ފައިސާއެއް، މުދަލެއް ނެތް މީހެކޭ. އެއީ އެ ބަނގުރޫޓުވެފައިވާ މީހަކީ. އެބޭކަލުން ޖަވާބު ދެއްވީ ދުނިޔަވީ ނަޒަރިއްޔާއިން، ދުނިޔަވީ މަފްހޫމުން. އެބޭކަލުން ދެއްވި ޖަވާބު ރަނގަޅު. ނަމަވެސް އެކަލޭގެފާނު ގަސްތު ކުރެއްވީ އެހެން ބަނގުރޫޓުވުމެއް. އުޚްރަވީ ބަނގުރޫޓުވުމާ ބެހޭގޮތުން އެކަލޭގެފާނު ގަސްތު ކުރެއްވި. އެކަލޭގެފާނު މިކަން ބަޔާންކޮށްދެއްވަމުން ޙަދީޘު ކުރައްވަނީ، إن المفلس من أمتي. ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނުގެ އުއްމަތުގަ ބަނގުރޫޓުވެފައިވާ މީހަކީ، إن المفلس من أمتي يأتي يوم القيامة بصلاة وصيام وزكاة. އެމީހަކީ އެއީ ނުވަތަ އެބަޔަކީ އެއީ ޤިޔާމަތްދުވަހުން ﷲ ތަޢާލާގެ ދަރުބާރަށް އަންނާނެ ބަޔަކީ. އެބައިމީހުން އަންނަ ހިނދުގަ މި އަންނަނީ ނަމާދާގެންނޭ، ރޯދަޔާގެންނޭ، ޒަކާތާގެންނޭ. އޭގެ މުރާދަކީ އެބައިމީހުން މި އަންނަނީ ގިނަގުނަވެގެންވާ ނަމާދުތަކެއް ކޮށްގެން، ގިނަގުނަވެގެންވާ ރޯދަތަކެއް ހިފާގެން، ގިނަގުނަވެގެންވާ ޒަކާތް ދައްކާގެން، ގިނަގުނަ ސަވާބާ ދަރުމާގެ ފުނިވަރުތަކާގެން، ފަރުބަދަތަކާގެންނޭ އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަންނާނީ. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެވިގެންވާ އަޅުކަންތަކަކާގެން އެބައިމީހުން މި އަންނަނީ. ބައެއް މީހުން ޤިޔާމަތްދުވަހުގަ އަންނާނެ އަޅުކަންތަކާގެން ނަމަވެސް، އެބައިމީހުންގެ އަޅުކަންތައް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެވިގެންވާ އަޅުތަކެއްކަމުގަ ނުވާނެ. އެ އަޅުކަންކަމުގަ ފުރިހަމަވާންޖެހޭ ޝަރުޠުތައް ފުރިހަމަ ނުވާތީވެ، ނުވަތަ އިޚްލާޞްތެރިކަން ނެތީމަ، ދެއްކުންތެރިކަމާ ކަންދެއްކުން އޭގަ އެކުލެވިފައި ވާތީވެ، އެ އަޅުކަންތައް އޭގެ ޒާތުގަ ޤަބޫލެއް ނުވާނެ އަޅުކަންތަކާގެން ބަޔަކު މީހުން އަންނާނެ. ނަމަވެސް، މި ޙަދީޘް ބަސްފުޅުގަ މިވާ މީހުންނަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެބައިމީހުންގެ އަޅުކަންތައް ފުރިހަމަކަމުން، އެބައިމީހުންގެ އަޅުކަމުގައި ފުރިހަމަވާން ޖެހޭ ޝަރުޠުތައް ފުރިހަމަވެފައި ވާތީވެ، އެބައިމީހުންގެ އިޚްލާޞްތެރިކަމާ ހުރެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެއީ ޤަބޫލުވެވިގެންވާ އަޅުކަންތަކެއްކަމުގަ ލިޔުއްވިފައިވާ އަޅުކަންކަމާގެން، އޭގެ ސަވާބާ ދަރުމަ އެބައިމީހުންނަށް ޙައްޤުވެފައިވާ އަޅުކަންކަމާގެން، އަޅުކަންތަކާގެން އަންނަ ބައެއްގެ ވާހަކަ މި ޙަދީޘް ބަސްފުޅުގަ މި އޮތީ. ލޮބުވެތި އަޚުން، މުސްލިމްތަކުން ޤިޔާމަތްދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް ޖަމާވާ ހިނދުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ترفع للرجل صحيفة يوم القيامة. އޭގެ ތެރެއިން މީހަކަށް ދައްކާލެވޭނެ އޭނަގެ ހެޔޮ ޢަމަލުގެ ފަތްތައް. ދައްކާލެވޭ ހިނދުގަ އޭނަޔަށް ފެނިގެން ދާނެ އޭގަ ލިޔުއްވިފައިވާ ހެޔޮ ޢަމަލުތަކުގެ ގިނަކަން، އޭނައަށް ޙައްޤުވާ ސަވާބާ ދަރުމައިގެ ގިނަކަން އެމީހަކަށް ފެނިގެން ދާނެ. އެހިނދު އޭނަ ބުނާނެ، حتى يرى أنه ناج، އޭނައަށް ހީވާނެ އޭނަ ސަލާމަތްވާނެ، އޭނަ ނަޖާތް ވާނެ. އެ ޔަޤީންކަން އޭނައަށް ލިބިގެންދާ ދަރަޖައަށް އޭނައަށް ފެންނާނެ އޭނާގެ ފަތުގަ ހެޔޮ ޢަމަލުތައް ލިޔުއްވިފައިވާ މަންޒަރު. ލޮބުވެތި އަޚުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅެއްގައިވޭ، لأعلمن أقواما من أمتي يأتون يوم القيامة بحسنات أمثال جبال تهامة. ތިހާމާއޭ ކިޔުނު ސަރަޙައްދުގައިވާ ގިނަގުނަ ބިޔަ ފަރުބަދަތަކާ އެއްފަދަ އެއްދަރަޖާގެ ގިނަގުނަ ސަވާބާ ދަރުމައިގެން ﷲ ތަޢާލާގެ ދަރުބާރަށް ޙާޟިރުވާނެ ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން ތިމަންކަލޭގެފާނު ދެނެވަޑައިގަންނަވަމޭ. އެހެންވީމަ ލޮބުވެތި އަޚުން، ލޮބުވެތި އުޚްތުން، ޤިޔާމަތް ދުވަހުގަ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެގެންވާ އަޅުކަންތަކާގެން އަންނާނެ ބައެއްގެ ވާހަކަ މި ޙަދީޘް ބަސްފުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ. ޙަދީޘް ބަސްފުޅުގަ މިއޮތީ ހަމައެކަނި ނަމާދުގެ ވާހަކަ، ރޯދައިގެ ވާހަކަ، ޒަކާތުގެ ވާހަކަ. ނަމަވެސް، އެއީ އެއްނޫން ޙަދީޘްގެ މަފްހޫމަކީ، އެހެނިހެން އަޅުކަންތައް ވެސް އަދާކޮށްގެން، ޙައްޖާއި ޢުމްރާޔާ ކީރިތި ޤުރުއާން ކިޔެވުމާ ޒިކުރު ކުރުން ފަދަ، ޞަދަޤާތް ދިނުން ފަދަ އެންމެހާ އަޅުކަންތަކުގެ ސަވާބާ ދަރުމައިގެން އަންނާނެ ބައެއްގެ ވާހަކަ. އެ ކަންކަމަކީ އަޅުކަންތަކަކީ އެއީ ޤަބޫލުވެގެންވާ އަޅުކަންތަކެއް ކަމުގަ ވާތީވެ، އެ އަޅުކަމުގެ ސަވާބާ ދަރުމައިގެން އެ ފުނިވަރުތަކާގެން އަންނާނެ ބައެއްގެ ވާހަކަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކިހިނަކުންތޯ މިފަދަ ބަޔަކު ބަނގުރޫޓުވެފައިވާ ބަޔަކަށް ވާނީ؟ އެބައިމީހުންގެ އަތުގަ ގިނަގުނަ ސަވާބާ ދަރުމަތައް ޖަމާވެފައި އެވަނީ. އެބައިމީހުންގެ ފަތްފުށްތަކުގަ މަލާއިކަތް ބޭކަލުން އެވަނީ ގިނަގުނަވެގެންވާ ޞާލިޙު ހެޔޮ ޢަމަލުތައް ލިޔުއްވަވާފަ. ދެން ކިހިނަކުންތޯ މިބައިމީހުން މީ ގެއްލެނިވެގެންވާ ބަނގުރޫޓުވެގެންވާ ބަޔަކަށް ވާނީ؟ މި ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން ހޯދުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އަގު މާތްވި ބަސްފުޅަށް ރުޖޫޢަވަމާ ހިނގާ. ކޮންމެއަކަސް، އެބައިމީހުން މި ޞާލިޙު ޢަމަލުތަކާގެން އަންނަ ހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޚަބަރު ދެއްވަނީ، އެބައިމީހުން އަންނަނީ، ويأتي قد شتم هذا وقذف هذا وأكل مال هذا وسفك دم هذا وضرب هذا. މިކަންކަމާގެންނޭ. މީގެ ސަބަބުން ލޮބުވެތި އަޚުންނާ އުޚްތުން އެބައިމީހުން ބަނގުރޫޓުވެފައިވާ ބަޔަކަށް މިވަނީ. އެ ބަނގުރޫޓުވުމަކުން އަރާ ނުގަނެވޭނެ، ތާއަބަދަށް ދެމިގެންދާނެ ބަނގުރޫޓުވުމުގެ ސަބަބު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ. އެ ބަނގުރޫޓުވުމެއްގެ ސަބަބުން ޖަހަންނަމަށް އެބައިމީހުން އެއްލާލެވޭނެ ސަބަބުތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ، ޙަދީޘްފުޅު ކުރައްވަނީ، ويأتي قد شتم هذا. އެބައިމީހުން ހެޔޮ ޢަމަލުތަކާގެން އަންނަ ހިނދުގަ މި އަންނަނީ شتم هذا، މިވެނި މީހެއްގެ މައްޗަށް ބަދުބަސް ބުނެފޭ، މިވެނި މީހެއްގެ އަބުރަށް އަރައިގަނެފޭ، މިވެނި މީހަކާ ދިމާއަށް އަވަގުރާނަ ގޮވާފޭ، މިޒާތްޒާތުގެ ދުލުގެ އެކި އެކި އާފާތްތަކަށް އަރައިގެންފޭ. وقذف هذا، މިވެނި މީހެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އަޅުވާ ޤަޛްފުކޮށްފޭ. މިވެނި މީހަކީ ޒިނޭ ކުރާ މީހެކޭ، ލިވާޠު ކުރާ މީހެކޭ، މިޒާތުގެ އެކި އެކި އިލްޒާމުތައް ތުހުމަތުތައް މީހުންގެ ބޮލުގަ އަޅުވާފޭ. وأكل مال هذا، ހަމައެއާއެކީގަ މި އަންނަނީ ކޮންމެސް މީހެއްގެ މުދާ ނުޙައްޤުން ކާފޭ. وسفك دم هذا، މި އަންނަނީ ކޮންމެސް މީހެއްގެ ލޭ އޮހޮރުވާލާފޭ. ޤަތުލުކޮށްފަ، ނުވަތަ މީހެއްގެ ބޯ ފަޅާލާފަ، ތަނެއް ބިންދާލާފަ، ލޭ އޮހޮރުވާލާފަ. وضرب هذا، އަދި އެ ބަޔަކު މި އަންނަނީ މިވެނި މީހެއްގެ ގައިގަ ޖަހާފައި. އެހެން މީ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިބައިމީހުންނަށް ކުރިމަތިވާނެ މުޞީބާތަކީ. ހެޔޮ ޢަމަލުތަކުގެ ސަވާބާ ދަރުމަޔާގެން އައި ހިނދުގަ އެބައިމީހުން މި އަންނަނީ މިޒާތުގެ ކަންކަމަށްވެސް އަރައިގަނެގެން. މީހެއްގެ ގައިގަ ޖަހާފަ، މީހަކަށް ބަދުބަހެއް ބުނެފަ، މީހެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އަޅުވާފަ. މިޒާތްޒާތުގެ ކަންކަމާގެން، ފާފަތަކާގެން، މުންކަރާތްތަކާގެން އެބައިމީހުން މި އަންނަނީ ހެޔޮކަމުގެ އިތުރަށް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ އެބައިމީހުންނާ މެދުގަ ކަންތައް ވެގެންދާނެ ގޮތް. ޙަދީޘްފުޅު ކުރައްވަނީ، فيعطى هذا من حسناته وهذا من حسناته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެދުވަހުން އަޅުގަނޑުމެން މީސްތަކުންނަށް ބަދަލުދޭން ޖެހޭނީ، ޙައްޤުތައް ކަނޑަން ޖެހޭނީ، ދީނާރާ ދިރްހަމަކުން ނޫން، ރުފިޔާ ފައިސާއަކުން ނޫން. އެދުވަހު ޙައްޤުތައް ކެނޑުމަށްޓަކާ އަޅުގަނޑުމެން ބަދަލުދޭން ޖެހޭނީ ސަވާބާ ދަރުމައިން. ސަވާބާ ދަރުމަ ބަހަން ޖެހޭނީ. އެހެންވީމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، فيعطى هذا من حسناته وهذا من حسناته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދުނިޔެމަތީގަ އަޅުގަނޑުމެން ބުރަ އުފުލާގެން، ތަކްލީފްތައް އުފުލާގެން، ރުފިޔާ ފައިސާތަކެއް ހޭދަކޮށްގެން، އަޅުކަންތައް އަދާކޮށްގެން މި ޖަމާކުރި ސަވާބާ ދަރުމަ މި ޖެހެނީ މީސްތަކުންނަށް ބަހާލަން. فيعطى هذا من حسناته وهذا من حسناته. ޙައްޤު ކެނޑުމަށްޓަކާ، އޭނާ އަރައިގެންފައިވާ އަޅުތަކުންގެ ޙައްޤުތައް ކެނޑުމަށްޓަކާ، އެވެނި މީހަކަށް މިވެނި މިންވަރަކަށް އޭނާގެ ހެޔޮކަމުން، އޭނާގެ ސަވާބާ ދަރުމައިން ބައި އަޅަން ޖެހޭނެ، އެވެނި މީހަކަށް އެވެނި މިންވަރަކަށް ސަވާބާ ދަރުމަ އޭނާ ބަހަން ޖެހޭނެ. މިގޮތަށް އޭނާގެ ސަވާބާ ދަރުމަތައް ބަހާލެވިގެން ދާނެ. ދެން ކިހިނަކުންތޯ ވެގެން ދާނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، فإن فنيت حسناته قبل أن يقضى ما عليه أخذ من خطاياهم فطرحت عليه ثم طرح في النار. މިގޮތަށް މީސްތަކުންގެ ޙައްޤުތައް ކެނޑުމަށްޓަކާ، އޭނާގެ ސަވާބާ ދަރުމަ ބައިތަކަށް އަޅަމުން އަޅަމުން ގޮސްފަ، އެންމެ ފަހުން އޭނާގެ ސަވާބާ ދަރުމަތައް ހުސްވެއްޖެ ކަމުގަ ވަނީނަމަ، ދެން ކިހިނަކުންތޯ ވެގެން ދާނީ؟ މިހާރު އޭނާ އަތުގަ ނެތް ޙައްޤު ކެނޑުމަށްޓަކާ ދޭނެ ސަވާބާ ދަރުމައެއް. އޭނާ ޖަމާކުރި ސަވާބާ ދަރުމައިގެ ފުނިވަރުތައް ބިޔަ ފަރުބަދަތައް ހުސްވެގެން މިދިޔައީ. އޭނާ ދުނިޔެމަތީގަ ތަކްލީފު އުފުލާގެން، ބުރަ އުފުލާގެން އެ ޖަމާކުރި ސަވާބާ ދަރުމަތައް ހުސްވެގެން މިދިޔައީ. މީސްތަކުންގެ ޙައްޤުތައް އަދާކުރަމުން ގޮސް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއެކު. ދެން ކިހިނަކުންތޯ ވެގެން ދާނީ؟ އަދިވެސް އޭނާގެ ކުރިމަތީގަ މީސްތަކުން ކިޔޫ ހަދާލާފަ އެބަތިބި ޙައްޤުތައް ހޯދުމަށްޓަކާ ﷲ ތަޢާލާގެ ދަރުބާރުގަ. އެބައިމީހުންނަށް އެއްވެސް އެއްޗެއް ނުލިބި ހުސްއަތާ ދާނީތޯ؟ ހަމަ ހިލާ އެހެނަކުން ނުވާން. އެއީ ކޮން ފަރާތެއްގެ ދަރުބާރެއްތޯ؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރި ޝަރީޢަތުގެ ދަރުބާރު. އެ ދަރުބާރުން އެންމެންނަށްވެސް އިންސާފު ލިބިގެން ދާނެ ކަމަކީ ޔަޤީންކަމެއް. ދެން ކިހިނަކުންތޯ މިބައިމީހުންނަށް އެބައިމީހުންގެ ޙައްޤު ދޭނީ؟ ސަވާބާ ދަރުމައެއް ނެތް، މިހާރު ހުސްވެއްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހިނދުގަ ނިޔާ ކަނޑައަޅުއްވާނެ. ޙައްޤުތައް ހޯދުމަށްޓަކާ ޖަމާވެގެން ތިބި މީސްތަކުންގެ ފާފަތައް ނަގާފަ އޭނާގެ ބޮލަށް އަޅާލެވިގެން ދާނެ ޙައްޤު ކެނޑުމަށްޓަކާ. މިގޮތަށް ފާފަތައް އަޅަމުން އަޅަމުން ގޮއްސަ އެންމެ ފަހުން އޭނަޔަކީ ނަރަކަވަންތަވެރިއެއް ކަމުގައިވެ، އެމީހަކު ޖަހަންނަމައިގެ ތެރެއަށް މަލާއިކަތް ބޭކަލުން އެއްލަވާލައްވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އޭނަ އަދާކުރި ނަމާދުތައް، ފަރުޟު ނަމާދުތަކުގެ އިތުރަށް ސުންނަތް ނަމާދުތައް ވެސް އަދާކުރި މީހެކޭ އެއީ. ފަރުޟު ރޯދަތަކާ ސުންނަތް ރޯދަތައް ވެސް ހިފި މީހެކޭ އެއީ. ޒަކާތާ ޞަދަޤާތްތައް ވެސް ދެއްކި މީހެއް، އަދާކުރި މީހެއް. ކީރިތި ޤުރުއާން ކިޔެވުމާ ޒިކުރު ކުރުން ގިނަ މީހެއް. އަދި އެހެނިހެން ވެސް ހެޔޮ ޢަމަލުތައް ގިނަގިނައިން އަދާކުރި އަޅެކޭ މީ. އިޚްލާޞްތެރިކަން އޭނަގެ ހިތުގަ ވާތީވެ، އެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރެއްވި މީހެކޭ މީ. ނަމަވެސް އެންމެ ފަހުން ކިހިނަކުންތޯ މިވީ؟ އޭނަ ހޯދި ޖަމާކުރި ސަވާބާ ދަރުމައިން އޭނައަށް އެއްވެސް މަންފާއެއް ނުކޮށް، ހުސް އަތާ އެންމެ ފަހުން މީސްތަކުންގެ ފާފަތައް ބޮލުގަ އަޅާގެން އެމީހަކު ޖަހަންނަމައަށް މި އެއްލާލެވުނީ. ހިތާމައެއްގެ ބޮޑުކަމާ. ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން މިކުރާ އެންމެހާ ޢަމަލުތައް ލިޔުއްވިގެންވޭ. މަލާއިކަތް ބޭކަލުންތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ޚާއްޞަ ކުރައްވާފައިވޭ. ޤިޔާމަތް ދުވަހުން މި ފަތްފުށްތައް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ހުޅުވާލެވިގެން ދާނެ. އެހިނދުގަ އަޅުގަނޑުމެން ބުނާނަން، ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވޭ. ويقولون يا ويلتنا، އެބައިމީހުން ބުނާނެ، އޭ ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއި، ما لهذا الكتاب، މި ފޮތަށް މިވަނީ ކިހިނެއްވެފަ ހެއްޔޭ؟ މީ ކޮންފަދަ ފޮތެއް ހެއްޔޭ؟ لا يغادر صغيرة ولا كبيرة إلا أحصاها. ތިމަންމެން އަރާގަތް ބޮޑެތި ޖަރީމާތަކުން ފެށިގެން ގޮއްސަ އެންމެ ކުދި ޖަރީމާތަކަށް ދާންދެން މި ފޮތުގަ މިވަނީ ހުރިހާ ކަމެއް ލިޔުއްވިފައި. ލޮބުވެތި އަޚުން، ލޮބުވެތި އުޚްތުން، އެދުވަހުން މީސްތަކުން ޙައްޤުތައް ހޯދުމަށްޓަކާ ޖަމާވާނެ. މިއަދު މި ދުނިޔެމަތީގަ ބައެއްގެ ޙައްޤަށް އަޅުގަނޑުމެން އަރާގަތީމާ، މީހަކު ހުރެދާނެ ބިރުން އެއްޗެކޭ ނުބުނެ. މީހަކު ނުކެރިގެން އެއްޗެކޭ ނުބުނެ ހުރެދާނެ. މީހަކު ފިނޑިވެ އެއްޗެކޭ ނުބުނެ ހުރެދާނެ، ދަޢުވާއެއް ނުކޮށް ހުރެދާނެ. ނަމަވެސް، އެދުވަހުން، ޤިޔާމަތް ދުވަހުން، އެ ފިނޑިވި މީހުން، އެ ބިރުގަތް މީހުން، އެ ނުކެރުނު އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް ޖަމާވެ، އަޅުގަނޑުމެންގެ ޝަކުވާ ﷲ ތަޢާލާގެ ދަރުބާރަށް އެބައިމީހުން ހުށަހަޅާނެ. އެކަކު އައިސް ބުނާނެ، މިވެނި މީހަކު ތިމަންނައަށް މަލާމާތްކޮށް ފުރައްސާރަކޮށް ހަނގާކުރިއޭ، ބުލީކުރިއޭ، ތިމަންނަގެ ޙައްޤު ތިމަންނައަށް ދެއްވާށި. އަނެކަކު އައިސް ދަންނަވާނެ، މިވެނި މީހަކު ތިމަންނައަށް ޣީބަ ބުންޏޭ، ތިމަންނަގެ ބޮލުގަ ދޮގު އިލްޒާމްތަކެއް ތުހުމަތުތައް އެޅުވިއޭ، ތިމަންނަގެ އަބުރަށް އަރާގަތޭ، ތިމަންނައަށް ޙައްޤުވާ ޙައްޤު ދެއްވާށި. އަނެކަކު އައިސް ބުނާނެ، ތިމަންނަގެ ވާރުތަވެރިން ތިމަންނަގެ ޙައްޤަށް އަރާގަނެ ވާރުތަ މުދަލުން ތިމަންނަ މަޙްރޫމް ކުރިއޭ. ތިމަންނައަށް ޙައްޤުވާ މުދަލާ ފައިސާއިން އެބައިމީހުން އަރާގަތޭ. އެކަމުން މަޙްރޫމް ކުރިއޭ. ތިމަންނައަށް ބޭނުންވާ ޙައްޤު ތިމަންނައަށް ދެއްވާށި. އަނެކަކު އައިސް ދަންނަވާނެ، ތިމަންނަ ބުރަ އުފުލައިގެން ހޯދި ރުފިޔާ ފައިސާ ބަޔަކު މީހުން ސްކޭމް ކޮށްގެން ފޭރިގެންފިއޭ. ތިމަންނަގެ ޙައްޤު ތިމަންނައަށް ދެއްވާށިއޭ. މިގޮތަށް ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކި މީހުން އެކި ބާވަތުގެ ޝަކުވާއާގެން އަންނާނެ. ދަރިން މައިންބަފައިންގެ ޝަކުވާ، މައިންބަފައިން ދަރިންގެ ޝަކުވާއާގެން އަންނާނެ. ވެރިން ރައްޔިތުންގެ ޝަކުވާއާގެން، ރައްޔިތުން ވެރިންގެ ޝަކުވާއާގެން ޙައްޤުތައް ހޯދުމަށްޓަކާ ﷲ ތަޢާލާގެ ދަރުބާރަށް ޖަމާވާނެ. ދެމަފިރިން އެކަކު އަނެކެއްގެ މައްޗަށްވެސް ޙައްޤުތައް ހޯދުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް ޖަމާވާނެ. އަވަށްޓެރިން އެބައިމީހުންގެ ޙައްޤުތަކަށް އަރާގެންފައިވާތީ، އެބައިމީހުންގެ ޙައްޤުތައް ހޯދުމަށްޓަކާ ޖަމާވަމުން ދާނެ. މިނިކުރުމުގަ ވިޔަފާރިވެރިން މަކަރާ ޙީލަތް ހަދާފައިވާތީ، ވިޔަފާރިވެރިންނާގެން ޢާއްމު ރައްޔިތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޖަމާވާނެ. ދޮގު ދަޢުވާކޮށްގެން، ދޮގު ހެކިދީގެން، ދޮގު ހުވާކޮށްގެން، މީސްތަކުންގެ ޙައްޤުތަކަށް އަރާގެން މީހުންނާގެން އެފަދަ މީސްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް ޖަމާވާނެ. ސޮއިތައް ފޯޖުކޮށްގެން، ލިޔެކިޔުންތައް ބަދަލުކޮށްގެން، މީސްތަކުންގެ ޙައްޤުތަކަށް އަރާގެންފައިވާތީވެ، އެ ޙައްޤުތަކުގެ އަހުލުވެރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޖަމާވާނެ. ދަރަނިތައް ނަގާފަ، އެ ދަރަނިތައް އަދާނުކޮށް ތިބޭ މީހުންނާގެން އޭގެ ޙައްޤުވެރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ ޝަކުވާ ދެންނެވުމަށްޓަކާ އެދުވަހުން ޖަމާވާނެ. އެންމެ ލޮބުވެތި އަޚުން، މީ އަޅުގަނޑުމެން ވަރަށް ފުންކޮށް ވިސްނަން ޖެހޭނެ ކަންކަން މި ހުންނަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި ޒަމާނުގަ ވަރަށް ފަސޭހައިން ފޯނުތަކުގެ އެހީގަ، ސޯޝަލް މީޑިއާގެ އެކި އެކި މަންސަތަކުގަ ތިބެގެން މީސްމީހުންނާ ބެހޭގޮތުން އެފަދަ މަންސަތަކުގަ އެފަދަ ވަސީލަތްތަކުން ފެންނަ ޚަބަރުތައް އޭގެ ތެދު ދޮގު ނުބަލާ، ހަގީގަތް ނުބަލާ މި ޒަމާނުގަ ފަތުރަމުން އެބަ ގެންދަމު. މީހުންނާ ބެހޭގޮތުން ދައްކާފަ ހުންނަ ވާހަކަތައް، މިވެނި މީހަކު ކައިފިއޭ، މިވެނި މީހަކު ބޮއެފިއޭ، މިވެނި މީހަކު ހިފައިފިއޭ، ކޮށްފިއޭ، މިގޮތަށް ހުންނަ ވާހަކަތައް އެއްވެސް އަސްލެއް ނެތި ހުންނަ ވާހަކަތައް. މިފަދަ ވާހަކަތައް އަޅުގަނޑުމެން މާބޮޑު ވިސްނުމެއް ޚިޔާލެއް ފިކުރެއް ނެތި އެބަ ހިއްސާކޮށް ޝެއާކޮށް އެބަ ހަދަމު. ﷲ ތަޢާލާ އަންގަވާފައިވަނީ އަޅުގަނޑުމެންނަށް، يا أيها الذين آمنوا إن جاءكم فاسق بنبإ فتبينوا. މީހަކު ޚަބަރަކާގެން އަތުވެއްޖެ ކަމުގަ ވަނީ ނަމަ ތިޔަބައިމީހުން އޭގެ ތެދު ދޮގު ބަލާ ހުށިކަމެއް. އަޅުގަނޑުމެން މިކަން ވެސް ކުރުމެއް ނެތް. ހަމަ ފެންނަހާ ޚަބަރެއް އަޅުގަނޑުމެން އެހެން މީހުންނާ ހިއްސާ ކުރަމުން މިގެންދަނީ. ސޯޝަލް މީޑިއާގެ އެކި އެކި މަންސަތަކުގަ އަޅުގަނޑުމެންގެ ކޮފީ މޭޒުތަކުގަ ތިބެގެން، އޮޅުއަށިތަކުގަ ތިބެގެން، ޖޯލިފަތިތަކުގަ ތިބެގެން، މީސްމީހުންގެ އަބުރަށް ހަގީގަތުގަ މި އަރައިގަނެވެނީ. މި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަންކަން ލޮބުވެތި އަޚުން. ހަމަ އެގޮތަށް ކޯޓްތަކަށް ގޮސް އެއްވެސް ބިރެއް ނެތި އަޅުގަނޑުމެން ދޮގު ހެކިދީގެން، ދޮގު ހުވާކޮށްގެން މީސްމީހުންގެ މުދަލާ، މީސްމީހުންގެ ބިންތަކަށް މި އަރައިގަންނަނީ. އެއްވެސް ބިރެއް އަޅުގަނޑުމެންގެ ހިތުގަ ނެތް. މާދަމާ ޤިޔާމަތް ދުވަހެއް ވާކަމުގެ އިޙްސާސެއްވެސް، ޝުޢޫރެއްވެސް، ހަނދާނެއްވެސް އަޅުގަނޑުމެންގެ ހިތުގަ ނެތް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ޙަދީޘް ބަސްފުޅުގަ ބަޔާންވެފަ މިވާ ކަންކަމަށް އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ. މަޣްލޫޠުވުމާ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭނެ ސަބަބުތަކެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ. މި ޙަދީޘް ބަސްފުޅުގަ ބަޔާންވެފަ މިވަނީ މުޅިން ވެސް އަޅުތަކުންގެ ޙައްޤުތަކުގެ ވާހަކަ. އެ އަޅުތަކުންގެ ޙައްޤުތަކަށް އަރައިގަންނަ މީހުންނަށް ހުރި ވަރުގަދަ އިންޒާރުގެ ވަޢީދުގެ ބަސްފުޅެއް މި އަގުމާތްވި ޙަދީޘް ބަސްފުޅަކީ. މުޅިން ވެސް މީސްތަކުންގެ ޙައްޤުތަކުގެ ވާހަކަ. މީހަކަށް ބަދުބަހެއް ބުނި، މީހަކަށް ޤަޒްފު ކުރި، މީހެއްގެ ލޭ އޮހޮރުވާލި، މީހެއްގެ މުދާ ނުޙައްޤުން ކެއި، މީހެއްގެ ގައިގަ ޖެހި، މުޅިން ވެސް އަޅުތަކުންގެ ޙައްޤުތަކުގެ ވާހަކަ. އެންމެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޤިޔާމަތް ދުވަހުން އަޅުގަނޑުމެންނަށް މި މަޣްލޫޠުވުމާ ކުރިމަތިލާން ޖެހޭނެ އެންމެ ބޮޑު ސަބަބަކަށް ވެގެންދާނީ، އަޅުތަކުންގެ ޙައްޤުތަކަށް އަޅުގަނޑުމެންނަށް ރައްކާތެރި ނުވެވުން. އެންމެ ލޮބުވެތި އަޚުން، ލޮބުވެތި އުޚްތުން، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މި ޙަދީޘް ބަސްފުޅަކީ ވަރަށް މުހިންމު ޙަދީޘް ބަސްފުޅެއް. މި ޙަދީޘް ބަސްފުޅާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލާ ބަސް އަޅުގަނޑުމެންނަށް ތަރުބިޔަތު ނުކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، މި މަޣްލޫޠުވުމާ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ހަމަ ކުރިމަތިލާން ޖެހިދާނެ. އެންމެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ދުލަކީ ވަރަށް ފަސޭހައިން ޙަރަކާތްކޮށްލެވޭނެ ކަށިކޮޅެއްވެސް ނެތް މަސްކޮޅެއް. ނަމަވެސް އޭގެ ސަބަބުން އެތައް ބައެއްގެ އަބުރު އެބަ ކަތިލެވޭ. އެތައް ބައެއްގެ ޙައްޤުތަކަށް އެބަ އަރައިގަނެވޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ އަތްފައި ގުނަވަންތަކުން މީސްތަކުންގެ ޙައްޤުތަކަށް އެބަ އަރައިގަނެވޭ. މާބޮޑު ކަމެއްކަމުގަ އަޅުގަނޑުމެން ނަހަދާ. އެހެން ނަމަވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، މާދަމާ ޤިޔާމަތް ދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެ ބުނި ބަހަކީ އެއީ ކިތަންމެ ކުޑަ ބަހެއްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ އަތްފައިގެ ގުނަވަންތަކުން އެ ކުރި ޢަމަލަކީ އެއީ ކިތަންމެ ކުޑަ ޢަމަލެއްކަމުގަ ވިޔަސް، މާދަމާ އެޔަށް އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާން ޖެހޭނެ. އަޅުތަކުންގެ ޙައްޤަކީ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް ލިބިދީފައިވާ ޙައްޤުތަކެއް. އެތައް އެތައް ދަރަޖައެއްގެ، އެތައް އެތައް ފަށަލައެއްގެ ރައްކާތެރިކަން ލިބިފައިވާ ޙައްޤުތަކެއް މީސްތަކުންގެ ޙައްޤުތަކަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން. މިފަދަ ކަމަކަށް އަޅުގަނޑުމެންނަށް މިހާތަނަށް އަރައިގަނެވިފައިވާ ކަމުގަ ވަނީނަމަ، އަވަހަށް ލަސްނުކޮށް ލޮބުވެތި އަޚުންނާ އުޚްތުން އަޅުގަނޑުމެން ތައުބާވާންވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަމުގަ ދެއްކެވި ނަމޫނާއެއް ބަލަމާ ހިނގާ. ބަދުރު ހަނގުރާމައިގެ ދުވަހުގަ މުސްލިމުންގެ ލަޝްކަރުގެ ސަފުތައް ތަރުތީބު ކުރައްވަމުން ގެންދެވި ހިނދުގަ، އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި ސަވާދޭ ކިޔުނު ޞަޙާބީ ބޭކަލަކު ސަފު ސީދާ ނުކޮށް، މާ ކުރިއަށް ޖެހިވަޑައިގެން އިންނަވަނިކޮށް، ހިނދު އެކަލޭގެފާނުގެ އަތްޕުޅުގަ އައި ކުޑަކުޑަ އިލޮށިކޮޅަކުން ނުވަތަ ދަނޑިކޮޅަކުން އެކަލޭގެފާނު ސަވާދުގެފާނުގެ ބަނޑުފުޅުގަ ޖައްސަވާ، ސަވާދޭ ސަފު ސީދާ ކުރައްވާށޭ ދެންނެވި. އެހެން ސަވާދުގެފާނު ދެންނެވި، ﷲ ގެ ރަސޫލާއޭ، ތިމަންނައަށް ތަދުވެއްޖޭ، ތިމަންނަ ބޭނުމޭ ބަދަލު ހިފަން، ޤިޞާޞް ހިފަން. ކިހިނަކުންތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަންތައް ކުރެއްވި؟ ވަގުތުން ލޮބުވެތި އަޚުން އެކަލޭގެފާނުގެ ފޭރާންކޮޅު ކަޝްފު ކުރައްވާ، އެކަލޭގެފާނުގެ ބަނޑުފުޅު ދައްކަވާފަ އެންގެވީ، ޔާ ސަވާދޭ، ސަވާދޭ، އެކަލޭގެފާނު ޤިޞާޞް ހިއްޕަވާށޭ، ބަދަލު ހިއްޕަވާށޭ. އެހެން ސަވާދުގެފާނު އެކަލޭގެފާނުގެ ބަނޑުފުޅުގަ ބޮސްދެއްވި. އެކަލޭގެފާނު މިކަންތައް ކުރެއްވި ގޮތް މީ އަޅުގަނޑުމެންނަށް އޮތް މިކަމުގެ ފުރިހަމަ ނަމޫނާ. މީހެއްގެ ޙައްޤަކަށް އަރައިގަނެވިއްޖެ ކަމުގަ ވަނީނަމަ، ލަސްނުކޮށް ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެ މީހެއްގެ ކިބައިން މާފަށް އެދި، އެ ޙައްޤު އަޅުގަނޑުމެން އަދާކުރަންވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، من كانت عنده مظلمة لأخيه من عرضه أو من شيء فليتحلل منه اليوم. ތިބާގެ އަޚާޔަށް އޭނަގެ އަބުރަށް ނުވަތަ އޭނަގެ މުދަލަކަށް ޙައްޤަކަށް އަރައިގަނެވިފައިވާ ކަމުގަ ވަނީނަމަ، ތިބާ ލަސްނުކޮށް މިއަދުން މިއަދަށް އޭނަގެ ފަރާތުން މާފަށް އެދި އޭނަގެ ހިތް ޙަލާލު ހޯދާށޭ. މާފަށް އެދި އޭނަގެ ހިތް ޙަލާލު ހޯދާށޭ. قبل أن لا يكون دينار ولا درهم. ދީނާރާ ދިރްހަމުން، ރުފިޔާ ފައިސާއިން ބަދަލު ދިނުމުގެ މަގު ބަންދުވުމުގެ ކުރީގަ މާފަށް އެދި ހިތް ޙަލާލު ހޯދާށޭ. އެހެން ނޫނިއްޔާ މާދަމާ ޤިޔާމަތް ދުވަހުން ޖެހޭނީ ދީނާރާ ދިރްހަމްގެ ބަދަލުގަ، ރުފިޔާ ފައިސާޔާ މުދަލުގެ ބަދަލުގަ ބަދަލު ދޭން ޖެހޭނީ ބުރަ އުފުލައިގެން މި އަދާކުރި އަޅުކަމުގެ ސަވާބާ ދަރުމައިން ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. އެހެންވީމާ ލަސްނުކޮށް، މީހެއްގެ ޙައްޤަކަށް އަރައިގަނެވިފަ ކަމުގަ ވަނީނަމަ، ލަސްނުކޮށް އަވަހަށް އެކަމަށް ތައުބާވެ، އެމީހެއްގެ ކިބައިން މާފަށް އެދި، އެ ޙައްޤު އަދާކުރެވޭތޯ ބަލަންވީ. ނަމަވެސް، މިކަމުގަ ސަމާލުކަން ދޭންޖެހޭ ވަރަށް މުހިންމު ނުކުތާއެއް އެބަވޭ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އެއީ، އެ ވާހަކައެއް ދައްކާ، މަޢާފަށް އެދޭ ހިނދުގަ އޭގެ ސަބަބުން ބޮޑު ފިތުނައެއް ޢާއިލާއެއްގެ ތެރޭގަ ނުވަތަ މުޖްތަމަޢެއްގެ ތެރޭގަ އެކަމުގެ ސަބަބުން ބޮޑު ފިތުނައެއް އުފެދޭ ޒާތުގެ ބާވަތުގެ ކަމެއް ނަމަ، އެފަދަ ކަންކަމުގެ ވާހަކަ ދެއްކުމެއް ނެތް. އެ ޙާލަތުގަ އަމިއްލަ ނަފްސު ފަޟީޙަތް ކުރުމެއް ނެތް. އެ ޙާލަތުގަ އެމީހަކާ އޭނަގެ ރައްބާ ދެމެދުގަ ވެވޭ އިޚްލާޞްތެރި ތައުބާވުމަކުން ތައުބާވެ، އެ ޙައްޤަކަށް އަރައިގަނެވުނު މީހާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރުންމަތީ ދެމިހުންނާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޤިޔާމަތް ދުވަހުގެ ބަނގުރޫޓުވުމުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެންމެ މުހިންމު އަނެއް ކަމަކީ، ޤިޔާމަތް ދުވަހެއް ވާކަން، ޙިސާބާ ޢަދުލާ ޖަޒާގެ ދުވަހެއް ވާކަން އަބަދުވެސް އަޅުގަނޑުމެންގެ ހިތުގަ ތާއަބަދަށް ހަނދާނުގަ ބެހެއްޓުން. ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، ويل للمطففين. މިނެކިރުމުގަ މަކަރާ ޙީލަތް ހަދާ މީހުންނަށް ގެއްލުމާ ހަލާކު ހުއްޓޭ. الذين إذا اكتالوا على الناس يستوفون وإذا كالوهم أو وزنوهم يخسرون. އެބައިމީހުންނަކީ އެއީ ބަޔަކު މީހުން އެބައިމީހުންނަށް މިނެދޭ ހިނދުގަ ފުރިހަމަ ކުރާށޭ، އެއްވަރު ކުރާށޭ، ހަމަހަމަ ކުރާށޭ، ޢަދުލުވެރިވާށޭ ބުނާ މީހުންނޭ. ނަމަވެސް އެބައިމީހުން ބަޔަކަށް މިނެކިރުދޭ ހިނދުގަ މަކަރާ ޙީލަތް ހަދާ މީހުންނޭ. ދެން ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ މިޒާތަށް މަކަރާ ޙީލަތް ހަދާ މީހުން، މިނެކިރުމުގަ މަކަރާ ޙީލަތް ހަދާ މީހުން، ألا يظن أولئك أنهم مبعوثون ليوم عظيم. ބޮޑުވެގެންވާ ދުވަހަކަށް އެބައިމީހުން މަޙްޝަރު ކުރެވޭނެކަން އެބައިމީހުން ނުދަންނަނީ ހެއްޔޭ؟ يوم يقوم الناس لرب العالمين. އެދުވަހަކީ އެއީ ރައްބުލް ޢާލަމީންގެ ދަރުބާރަށް، އެ ދަރުބާރުގަ މީސްތަކުން ކޮޅަށް މަޙްޝަރުވެ ތިބޭނެ ދުވަހެއް. އެހެންވެ ލޮބުވެތި އަޚުން، މިކަން އަބަދުވެސް އަޅުގަނޑުމެންގެ ހަނދާނުގަ ހުރުމަކީ، މާދަމާއަށް ޤިޔާމަތް ދުވަހެއް ވާކަން އަޅުގަނޑުމެންގެ ހަނދާނުގަ ހުރުމަކީ އެއީ މީސްތަކުންގެ ޙައްޤުތަކަށް އަރައިގަތުމުން އަޅުގަނޑުމެން މަނާކޮށްދޭނެ ކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ބަނގުރޫޓުވުމުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ ކުރެވިދާނެ އަނެއް ކަމަކީ، އަޅުގަނޑުމެންގެ ނަފްސު ކޮންމެ ދުވަހަކުވެސް ޙިސާބުކުރުން، މުޙާސަބާ ކުރުން. މިއަދު ކުރެވުނީ ކޮން ކަމެއްތޯ؟ މީސްތަކުންގެ ޙައްޤަކަށް އަރައިގަނެވިފަ ވޭތޯ؟ ކޮންމެ ރެޔަކުވެސް އަޅުގަނޑުމެން ނިދަން އޮށޯވަތުމުގެ ކުރީގަ އަޅުގަނޑުމެންގެ ނަފްސު ޙިސާބުކޮށްލަން ވާނެ. އެއްފަހަރެއްގަ ޞަޙާބީއަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަރުބާރަށް އައިސް ދެންނެވި، ﷲގެ ރަސޫލާއޭ، ތިމަންނަގެ ދަށުގަ ތިބޭ އަޅުންތަކެއް. އެ އަޅުން ތިމަންނަގެ ވާހަކަތައް ދޮގުކުރޭ، ތިމަންނައަށް ނުކިޔަމަންތެރިވޭ، ތިމަންނައަށް ޚިޔާނާތްތެރިވޭ. އޭގެ ސަބަބުން ތިމަންނަ އެބައިމީހުންނަށް ޢުޤޫބާތް ދެމޭ، އަދަބުދީ ހަދަމޭ، ތިމަންނައަށް އޮތީ ކޮން ގޮތެއްތޯއޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، ތިބާ އެބައިމީހުންނަށް ދޭ ޢުޤޫބާތަކީ، އެބައިމީހުންގެ އެ ނުކިޔަމަންތެރިކަމާ އެއްވަރުގެ އެ ފޭރިގެންފިޔޭ މިކަމުގެ ޝަކުވާ މިކުރައްވަނީ. އެހިނދު ސަޢީދުގެފާނު ޤާޟީގެ ކުރިމަތީގަ މި ދަންނަވަނީ، ތިމަންނަ ކިހިނަކުން ހެއްޔޭ މީހެއްގެ ބިމެއް ފޭރިގަންނާނީ؟ ތިމަންނަ ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް އަޑުއަހާފައޭ. އެ ޙަދީޘް ބަސްފުޅުގަ މި އޮންނަނީ، މީހެއްގެ ބިމެއް ނުޙައްޤުން ފޭރިގެންފި ކަމުގަ ވަނީނަމަ، އެފަދަ ހަތް ބިން ޤިޔާމަތް ދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ކަރުގަ އަޅުއްވަވާނެތޭ. މި ޙަދީޘް ތިމަންނަ ވަނީ އަޑުއަހާފައޭ. ދެން ކީއްކުންތޯއޭ މި އަންހެންމީހާ މި ދަޢުވާ ކުރާ ގޮތަށް އޭނަގެ ބިން ތިމަންނަ ފޭރިގަންނާނެ. ދެން ސަޢީދުގެފާނު އެ މަޖިލީހުގަ ހުންނަވައިގެން އެ އަންހެންމީހާގެ މައްޗަށް ބަދުދުޢާއެއް ކުރެއްވި. اللهم، ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، إن كانت كاذبة، މި އަންހެން ކަނބުލޭގެއަކީ މީ ދޮގުހަދާ މީހެއްނަމަ، فأعم بصرها، މި އަންހެން ކަނބުލޭގެ ދެލޮލުގެ ފެނުން ގެންދަވާށިއޭ. އަންހެން ކަނބުލޭގެ ދެލޮލުގެ ފެނުން ގެންދަވާށިއޭ، واجعل قبرها في دارها، އަދި މި އަންހެން ކަނބުލޭގެ ގަބުރަކީ އެއީ މި ކަނބުލޭގެ ގެކަމުގަ ހައްދަވާށިއޭ. ވަގުތުން ބަދުދުޢާއެއް ކުރެއްވި. މި ވާހަކައިގެ ރާވީ ވިދާޅުވަނީ ތިމަންނަ ދެކުނީމޭ، ސަޢީދުގެފާނު އެ އަންހެން މީހާގެ މައްޗަށް ކުރެއްވި ބަދުދުޢާގެ ސަބަބުން ރަށުތެރޭގަ ލޯ ކަނު މީހެއްގެ ގޮތުގަ، ލޮލަށް ނުފެންނަ މީހެއްގެ ގޮތުގަ، ފާރުތަކުގަ އެއްލަމުން ހިނގަމުން އެ އަންހެން މީހާ ދަނިކޮށް ތިމަންނަ ދެކުނީމޭ. އަދި އެންމެ ފަހުން އާޚިރުގަ ސަޢީދުގެފާނު ބަދުދުޢާ ކުރެއްވި ގޮތަށް އޭނަ ނިމިގެން ވިޔަސް ދިޔައީ އޭނަގެ ގޭގަ ހުރި ވަޅަކަށް ވެއްޓިގެންނޭ. އެންމެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީސްތަކުންގެ ބޮލުގަ ތަފާތު އިލްޒާމުތައް، ތުހުމަތުތައް އެޅުމުގެ ނުރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް މި ޙާދިސާއިން ވެސް މި ފެނިގެން ދަނީ. ދޮގު ތުހުމަތެއް، ދޮގު އިލްޒާމެއް ސަޢީދުގެފާނުގެ ބޮލުގަ އެ މީހާ މި އެޅުވީ. ބިމެއް ފޭރިގެންފި ކަމުގެ ޝަކުވާ. އެހިނދު ސަޢީދުގެފާނު ބޭނުން ކުރެއްވީ އެންމެ ވަރުގަދަ ހަތިޔާރު، އެންމެ ވަރުގަދަ، އެންމެ ގަދަފަދަ ހަތިޔާރު. ދުޢާ ކުރެއްވި. އެކަނބުލޭގެ މައްޗަށް، އަންހެނާގެ މައްޗަށް އެކަލޭގެފާނު ބަދުދުޢާ ކުރެއްވި. އޭގެ ސަބަބުން އެ ދުޢާ ޖެހި އެންމެ ފަހުން އެ އަންހެން މީހާ ނިމިގެން މިދިޔައީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުތަކުން އެއްބަޔަކު އަނެއްބައެއްގެ މެދުގަ އަނިޔާވެރިވުން ޙަރާމް ކުރައްވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، كل المسلم على المسلم حرام دمه وماله وعرضه. އެއް މުސްލިމަކު އަނެއް މުސްލިމެއްގެ މައްޗަށް އޭނަގެ ލެޔާ، އޭނަގެ މުދަލާ، އޭނަގެ އަބުރު އެއީ ޙަރާމްވެގެންވާ ކަންކަމެއް. އެހެންވީމަ ލޮބުވެތި އަޚުން، މިކަންކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. މީސްތަކުންގެ ޙައްޤުތަކުގެ ކަންކަމަކީ މީ ޝަރީޢަތުގަ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީފައިވާ ކަންކަން. މިކަމުގަ އަޅުގަނޑުމެން ފަރުވާކުޑަކޮށްގެން ނުވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެންމެ ފަހު ނަޞޭޙަތުގެ ބަސްކޮޅަކަށް އަޅުގަނޑުމެން ދޭން ބޭނުންވާ މެސެޖަކީ، ދަންނާށޭ، ހުޝިޔާރުވާށޭ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މާދަމާ ޤިޔާމަތްދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ ތިބާގެ ޝަކުވާ މީހަކު ދަންނަވާނެ ފުރުޞަތު ނުދޭށޭ. ﷲ ތަޢާލާގެ ދަރުބާރުގަ މާދަމާ މީހަކު ޙާޟިރުވެ، ތިބާގެ ޝަކުވާ ދަންނަވާނެ ފުރުޞަތެއް ނުދީ، މި ފަނާވަނިވި ދުނިޔަވީ ޙަޔާތް ނިންމާލެވޭތޯ މަސައްކަތް ކުރަމާ ހިނގާށޭ. މީހަކަށް އެ ފުރުޞަތު ދެވިއްޖެ ކަމުގަ ވަނީނަމަ، ދެން އެ މީހަކީ އެއީ ބަނގުރޫޓުވެފައިވާ މީހަކަށް ވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަކީ މިފަދަ ބަނގުރޫޓުވުމުން ސަލާމަތްވެގެންވާ ބައެއްކަމުގަ ލައްވާ. އަޅުމެން ފާފަތައް ފުއްސަވާ ރަޙްމަތް ލައްވާ. އަޅުމެންނަކީ ޖަންނަތުލް ފިރްދައުސްގެ އަހުލުވެރިން ކަމުގަ ލައްވާ. މި ބަރަކާތްތެރި މަޖިލީހަށް ޙާޟިރުވި އެންމެހާ ފަރާތްތަކުގެ ފާފަތައް ފުއްސަވާ ރަޙްމަތް ލައްވާ. ބަލިތަކަށް ޝިފާ ދެއްވާށި. آمين. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.